채우려 하지 마라. 덜어내는 것이 속편한 삶이다. 그대의 집안과 마음속에 가득 찬 물건들과 생각의 더미들을 봅니다. 더 많이 가져야 안전할 것 같고 더 높이 쌓아야 남들에게 뒤처지지 않을 것 같아. 밤낮 없이 분주했던 그대의 거친 숨소리가 여기까지 들리는 듯합니다. 우리는 평생을 무언가를 채우기 위해 살아왔습니다. 지식을 채우고 인맥을 쌓고 곳간을 가득 채우며 그것이 곧 행복의 크기라 믿어 의심치 않았습니다. 하지만 보십시오. 그렇게 가득 채운 뒤에 그대에게 남은 것은 진정한 평안입니까? 아니면 더 큰 갈증과 무거운 피로입니까? 그릇이 비어 있어야 음식을 담을 수 있고 방이 비어 있어야 사람이 거처할 수 있듯이 우리 삶 또한 비어 있는 곳이 있어야 비로소 지혜가 머물 수 있습니다. 이제 그 무거운 보찜을 잠시 내려놓고 본래의 가벼운 그대로 돌아가는 길을 함께 걸어보려 합니다. 이 길의 끝에서 그대는 비로소 알게 될 것입니다. 나를 지켜주던 것들이 사실은 나를 옥죄던 사슬이었으며 가장 적게 가졌을 때 가장 온전한 나를 만날 수 있다는 사실을 말입니다. 일부 채우려고만 했던 삶. 지난 세월 동안 그대는 잠시도 쉬지 않고 무언가를 움켜쥐려 애써왔습니다. 남들보다 더 좋은 것을 가져야 하고 더 많은 인정을 받아야 하며 내 이름 뒤에 화려한 수식어들이 붙기를 간절히 바랐을 것입니다. 세상은 끊임없이 그대에게 더 채우라고 독촉합니다. 더 넓은 집으로 옮겨야 하고 더 비싼 옷을 입어야 하며 더 많은 사람과 인연을 맺어야 낙오되지 않는다고 속삭입니다. 그 속삭임에 등 떠밀려 그대는 오늘 하루도 허덕이며 무언가를 사들이고 무언가를 마음속에 쌓아두었습니다. 그런데 가만히 그대의 내면을 들여다보십시오. 그토록 채웠는데 왜 마음에 허기는 가시지 않고 오히려 더 깊은 공허함이 밀려드는 것입니까? 이것은 마치 바닷물을 마셔 갈증을 해소하려는 것과 같습니다. 마실수록 목은 더 타들어가고 몸은 부어오르며 끝내 스스로를 해치게 됩니다. 우리는 왜 채우는 것에 그토록 집착하게 된 것일까요? 그것은 아마도 근원적인 불안 때문일 것입니다. 텅 비어 있으면 무시당할 것 같고 아무것도 손에 쥐고 있지 않으면 내 존재가 사라질 것 같은 공포가 그대를 채움의 노예로 만들었습니다. 하지만 진정으로 풍요로운 사람은 곳간이 꽉 찬 사람이 아니라 부족함을 느끼지 않는 사람입니다. 채우려는 행위는 본질적으로 내가 결핍되어 있다는 선언과 같습니다. 끊임없이 밖에서 무언가를 가져와 채우려 할수록 그대의 내면은 점점 더 스스로 빛을 내는 법을 잃어버리게 됩니다. 지난 여정 속에서 그대가 그토록 소중히 여겼던 그 수많은 채움들이 정작 그대의 영혼을 얼마나 따뜻하게 해주었는지 냉정하게 물어보십시오. 혹시 남들에게 보여주기 위한 장식품을 모으느라 정작 그대의 마음이 쉴 자리를 없애버린 것은 아닙니까? 우리는 삶이라는 무대 위에 너무 많은 소품을 올려두었습니다. 그 소품들에 치여 정작 주인공인 그대 자신이 설 자리조차 비좁아진 것이 오늘날의 현실입니다. 더 많이 가지는 것이 더 나은 삶이라는 고정관념을 이제는 의심해 보아야 합니다. 채우려는 욕망의 끝에는 만족이 아니라 또 다른 채움의 시장만이 기다리고 있을 뿐입니다. 잠시 멈춰 서서 그대의 두 손을 가만히 내려다 보십시오. 그 손에 꽉 쥐고 있는 것이 진정 그대의 생명을 살리는 것입니까? 아니면 그저 남들에게 과시하고 싶은 욕심의 찌꺼기입니까? 우리가 진정으로 두려워해야 할 것은 비어있는 통장이 아니라 비어있는 마음의 평화입니다. 채우려고만 했던 그 치열한 관성을 잠시 멈추는 것만으로도 그대는 이미 새로운 삶의 문턱에 들어선 것입니다. 무거워진 어깨를 토닥이며 그간 참으로 애썼다고 스스로에게 말해주십시오. 이제는 더하는 삶이 아니라 뺄셈의 지혜가 필요한 시간입니다. 2부 비워야 보이는 것들. 우리는 흔히 창고에 물건을 가득 쌓아두어야 마음이 든든하다고 느낍니다. 하지만
정작 물건이 가득 찬 방 안에서는 내가 어디에 발을 디뎌야 할지조차 알 수 없게 됩니다. 창가에 놓인 작은 꽃병의 아름다움도, 벽에 걸린 소중한 이의 사진도 그저 무더기 속에 파묻혀 빛을 잃고 맙니다. 마음 또한 이와 다르지 않습니다. 어제 누군가에게 들었던 서운한 말과 내일 처리해야 할 산더미 같은 일들로 마음의 방을 가득 채우고 나면 정작 지금 이 순간 내 곁을 지키는 이의 따뜻한 눈빛은 보이지 않게 됩니다. 비운다는 것은 단순히 버리는 행위가 아니라 가려져 있던 본질을 드러내는 거룩한 의식입니다. 흙탕물이 가득 담긴 잔을 흔들면 물은 더욱 탁해질 뿐이지만, 가만히 내려두고 기다리면 찌꺼기는 가라앉고 맑은 물이 모습을 드러냅니다. 그대는 혹시 마음을 맑게 하려고 또 다른 무언가를 배우거나 채우려 애쓰고 있지는 않습니까? 오히려 아무것도 하지 않고 내면의 소음을 잠시 멈추는 것만으로도 진실은 스스로 그 모습을 나타냅니다. 비워내고 나니 비로소 보이는 것들 중 가장 먼저 마주하게 되는 것은 바로 그대 자신의 참모습입니다. 그동안 세상이 요구하는 역할에 맞추느라 얼마나 많은 가면을 쓰고 살아왔습니까? 좋은 부모이자 유능한 일꾼이며 믿음직한 친구라는 수많은 이름표 아래에서 정작 그대라는 존재의 알맹이는 숨이 막혀 시들어가고 있었습니다. 그 화려한 이름표들을 하나둘 떼어내 보십시오. 아무것도 걸치지 않은 벌거숭이 마음으로 돌아왔을 때, 비로소 그대는 자신이 무엇을 할 때 진정으로 행복한지, 무엇을 할 때 영원히 살아 숨쉬는지 깨닫게 됩니다. 또한 비움은 인연의 진실을 보게 합니다. 내 곁에 사람이 많을 때는 누가 진정으로 나의 아픔을 함께하는지 알기 어렵습니다. 하지만 나의 명예와 재력이 비워지고 화려한 잔치가 끝난 뒤에도 여전히 그 자리에 머물러 있는 이가 누구인지 보십시오. 그 사람이 바로 그대의 인생에 꼭 필요한 소중한 보석입니다. 우리는 비워진 뒤에야 비로소 곁에 있는 평범한 것들의 가치를 다시 발견합니다. 매일 마시는 맑은 공기와 길가에 핀 이름 모를 풀꽃, 그리고 나를 향해 꼬리를 흔드는 작은 생명의 경이로움을 말입니다. 이 모든 것들은 이미 그대 곁에 있었으나 그대의 마음이 너무 복잡하여 보지 못했을 뿐입니다. 마음에 여백이 생기면 보이지 않던 길들이 보이기 시작합니다. 막다른 골목이라 생각했던 곳에서 새로운 문이 열리고 해결되지 않던 난제들이 뜻밖의 순간에 실마리를 드러냅니다. 그것은 지식이 늘어나서가 아니라 지혜가 머물 공간이 마련되었기 때문입니다. 진정으로 중요한 것은 결코 소란스러운 곳에서 발견되지 않습니다. 이제 그대의 마음을 어지럽히던 묵은 생각들을 과감히 덜어내 보십시오. 그 빈자리로 불어오는 시원한 지혜의 바람을 맞이하십시오. 비워진 만큼 시야는 넓어지고 내려놓은 만큼 삶은 명료해질 것입니다. 무엇을 더 보려 하지 말고 무엇을 지울지 고민하는 하루가 되기를 바랍니다. 3부. 불필요한 것들의 무게. 우리는 길을 떠날 때 혹시 모를 상황에 대비하여 짐을 하나둘 챙기기 시작합니다. 비가 올까봐 우산을 넣고, 배가 고플까봐 음식을 담으며, 추위에 떨까봐 두꺼운 옷을 겹겹이 쌓아 올립니다. 처음에는 나를 지켜줄 도구라 믿고 챙긴 것들이지만 정작 길을 걷기 시작하면 그 무게 때문에 무릎이 꺾이고 숨이 턱 끝까지 차오르는 것을 느낍니다. 나를 편안하게 해주리라 믿었던 것들이 오히려 나의 발걸음을 방해하는 거대한 장애물이 되어버린 셈입니다. 마음의 여정도 이와 다르지 않습니다. 지난 세월 동안 그대는 얼마나 많은 불필요한 것들을 마음의 배낭 속에 쑤셔 넣어왔습니까? 남들에게 뒤처지지 않으려는 과도한 경쟁심이나 나를 무시했던 사람을 향한 해묵은 원망, 혹은 이미 지나가 버린 영광에 대한 집착들이 그대의 영혼을 짓누르고 있습니다. 이 무거운 납덩이들을 짊어진 채 평온한 삶의 언덕을 오르려 하니 한 걸음 한 걸음이 고통일 수밖에 없습니다. 가만히 스스로에게 물어보십시오. 그대가
그토록 소중히 여기며 움켜쥐고 있는 그 수많은 것들 중에서 진정으로 그대의 생명을 풍요롭게 하는 것이 과연 몇이나 됩니까? 그것들은 정말로 그대를 지켜주고 있습니까? 아니면 그대가 그것들을 지키기 위해 소중한 오늘을 제물로 바치고 있는 것입니까? 불필요한 것은 단순히 눈에 보이는 물건만을 말하지 않습니다. 지키지 못할 약속에 대한 부채감이나 타인의 기대에 부응하려는 강박, 그리고 스스로를 끊임없이 자책하는 습관들이야말로 가장 무거운 마음의 짐입니다. 이 짐들은 보이지 않기에 더 무섭습니다. 어깨를 짓누르는 통증은 느껴지는데 정작 무엇이 나를 힘들게 하는지 알지 못해 우리는 엉뚱한 곳에서 위로를 찾으려 헤맵니다. 더 많은 것을 소유하면 이 고단함이 사라질 것이라 착각하지만 그것은 짐 위에 짐을 더 얻는 격일 뿐입니다. 물건이든 생각이든 그것이 내 삶에 들어와 자리를 차지하는 순간 그것은 에너지를 요구합니다. 먼지가 쌓이지 않게 닦아주어야 하고 잃어버릴까봐 전전긍긍해야 하며 남의 것과 비교하며 열등감을 느끼기도 합니다. 결국 소유한 것이 많아질수록 그대가 그것들의 주인이 아니라 그것들이 그대의 주인이 되어 그대의 시간을 빼앗아 갑니다. 아무것도 사용하지 않으면서 단지 가지고 있다는 안도감 때문에 삶의 여백을 포기하는 것은 참으로 애달픈 일입니다. 무거운 짐을 지고 가는 이는 주변의 풍경을 감상할 여유가 없습니다. 오직 땅만 보고 숨을 몰아쉬며 목적지에 닿기만을 고대할 뿐입니다. 하지만 인생이라는 여행은 목적지에 닿는 것이 전부가 아니라 그 과정에서 만나는 바람과 햇살을 온전히 느끼는데 그 묘미가 있습니다. 짐을 덜어내지 않고서는 결코 그 경쾌한 걸음걸이를 회복할 수 없습니다. 그대는 혹시 비워내면 큰일이라도 날 것처럼 두려워하고 있지는 않습니까? 손을 놓으면 모든 것이 무너져 내릴 것 같지만 사실은 손을 놓는 순간 비로소 그대의 두 손은 자유를 얻게 됩니다. 자유로워진 손으로 그대는 비로소 사랑하는 사람의 손을 잡을 수 있고 시원한 샘물을 떠마실 수 있습니다. 무게는 고통을 낳고 가벼움은 평화를 낳습니다. 그대가 짊어진 그 무게가 그대 자신의 선택이었음을 깨닫는 순간 그 짐을 내려놓을 권리 또한 그대에게 있음을 알게 됩니다. 누가 시켜서 지고 가는 짐이 아니라면 이제는 스스로 결단해야 합니다. 내가 감당할 수 없는 무게를 억지로 지고 가며 스스로를 학대하지 마십시오. 그대의 등 뒤에 쌓인 불필요한 것들이 내는 비명에 귀를 기울여 보십시오. 그것들은 이제 그만 놓아달라고 아우성치고 있습니다. 그 소리를 외면하지 않고 하나씩 끈을 풀어낼 때 비로소 그대의 영혼은 날개를 단 듯 가벼워질 것입니다. 4부, 꼭 필요한 것과 그렇지 않은 것. 달이 차오르고 기우는 세월의 흐름 속에서 우리는 얼마나 많은 것을 내 것이라 부르며 곁에 두어 왔습니까? 정작 생의 마지막 문턱에서 가져갈 수 있는 것은 아무것도 없는데도 우리는 마치 영원히 살 것처럼 쌓아두기에만 급급합니다. 이제는 냉정하게 가려내야 할 시간입니다. 무엇이 그대의 영혼을 살찌우는 양식이고 무엇이 그대의 눈을 가리는 먼지인지 구별하지 못한다면 비움은 그저 공허한 말장난에 그치고 말 것입니다. 그대가 매일같이 손에 쥐고 확인하는 그 물건들과 머릿속을 떠나지 않는 그 생각들을 하나씩 꺼내어 햇살 아래 놓아 보십시오. 이것이 없으면 당장 내 삶이 무너지는가, 아니면 단지 남들에게 초라해 보일까봐 겁이 나는 것인가를 스스로에게 물어보아야 합니다. 꼭 필요한 것은 의외로 소박하고 단순합니다. 허기를 면할 만큼의 정갈한 음식과 고단한 몸을 누일 작은 공간, 그리고 진실한 마음을 나눌 수 있는 단 한 사람의 인연이면 족합니다. 거기에 더해 그대의 내면을 비추는 고요한 지혜의 등불 하나가 있다면 그것으로 그대의 인생은 이미 완성된 것이나 다름없습니다. 하지만 우리는 그 본질적인 것들 위에 너무나 많은 장식물을 덧칠해 왔습니다.
필요하지도 않은 물건을 사기 위해 소중한 생명과도 같은 시간을 팔아 돈을 벌고 그 물건을 지키기 위해 다시 불안의 밤을 보냅니다. 이것은 마치 갈증을 해소하려 소금물을 마시는 것과 같아서 채우면 채울수록 더 큰 결핍의 구덩이를 파는 일입니다. 그대가 그토록 갈망하는 타인의 인정과 사회적 명성은 정말로 그대에게 필요한 것입니까? 그것들은 바람이 불면 흩어지는 안개와 같아서 그대의 참모습을 단 한순간도 대변해주지 못합니다. 오히려 그 허울 좋은 이름표들이 그대의 자유로운 비상을 가로막는 무거운 족쇄가 되어 왔음을 이제는 인정해야 합니다. 꼭 필요한 것과 그렇지 않은 것을 가려내는 기준은 아주 명확합니다. 그것이 그대에게 평온을 주는가 아니면 끊임없는 비교와 시샘을 낳는가 하는 점입니다. 나를 평화롭게 하는 것이라면 그것은 단 하나라도 소중히 간직해야 할 보석이지만 나를 불안하게 하고 타인과 경쟁하게 만드는 것이라면 그것은 아무리 화려해도 버려야 할 쓰레기입니다. 정원의 나무가 무성하게 자랄 때 정원사는 과감하게 가지를 칩니다. 아름다운 꽃을 피우고 튼실한 열매를 맺게 하기 위해서는 불필요한 잔가지들을 쳐내어 영양분이 본질로 흐르게 해야 하기 때문입니다. 그대의 삶 또한 이와 같습니다. 사방으로 뻗어나간 욕망의 잔가지들을 정리하지 않으면 정작 그대의 생명력은 분산되어 시들해지고 맙니다. 가장 소중한 것에 집중하기 위해 덜어내는 연습을 시작하십시오. 내가 진정으로 원하는 것이 무엇인지 모를 때는 내가 정말로 버릴 수 없는 것이 무엇인지부터 찾아보십시오. 하나씩 지워나가다 보면 마지막까지 지워지지 않고 남는 것이 있을 것입니다. 그것이 바로 그대 인생의 정수이며 그대가 끝까지 지켜내야 할 본질입니다. 나머지는 그저 지나가는 바람에 실려보내도 좋습니다. 가져도 그만이고 없어도 그만인 것들의 마음을 빼앗기지 마십시오. 그대의 에너지는 한정되어 있고 그대의 시간은 유한합니다. 그 귀한 생명력을 껍데기를 치장하는 데 쓰지 말고 알맹이를 단단하게 하는 데 쓰십시오. 비워내는 아픔보다 남겨진 것의 소중함이 더 크게 다가올 때 비로소 그대는 지혜로운 자의 길에 들어선 것입니다. 이제 그대의 마음 일기장을 펼쳐보십시오. 가장 윗자리에 적힌 소중한 이름들과 가치들을 제외한 나머지 잡다한 메모들을 과감히 지워낼 용기를 내십시오. 그 지워진 자리에서 비로소 그대의 참된 인생이 시작될 것입니다. 오부, 덜어내는 용기. 비워내야 함을 머리로는 알지만 손가락은 오히려 더 강하게 움켜쥐고 있습니다. 그것은 오랫동안 곁에 두었던 익숙한 것들을 버리는 행위가 마치 자신의 살점을 베어내는 것 같은 통증을 동반하기 때문입니다. 우리는 무언가를 놓아버리면 내 존재 자체가 희미해지거나 지난 세월의 노력이 수포로 돌아갈지도 모른다는 근원적인 공포를 품고 살아갑니다. 하지만 보십시오. 그대는 정말로 그것들이 필요해서 쥐고 있는 것입니까? 아니면 단지 놓아버린 뒤에 찾아올 그 텅 빈 침묵이 두려운 것입니까? 움켜쥐고 버티는 힘이 나를 지탱한다고 믿어왔지만 사실은 그 힘을 유지하느라 그대의 영혼이 말라가고 있다는 사실을 이제는 직시해야 합니다. 진정한 용기는 칼을 휘두르는 데 있는 것이 아니라 칼자루를 내려놓는 데 있습니다. 우리는 가지를 치지 않는 나무가 더 크게 자랄 것이라 믿지만 정작 노련한 정원사는 풍성한 수확을 위해 과감하게 낯을 듭니다. 불필요한 욕망의 가지를 쳐낼 때 비로소 남은 자리에 햇살이 깊숙이 스며들고 열매는 더욱 단단해집니다. 그대가 느끼는 상실감은 사실 새로운 생명을 맞이하기 위한 진통에 불과합니다. 오랫동안 보물처럼 간직해온 해묵은 원망이나 남보다 앞서가야 한다는 강박을 내려놓는 순간 그대의 어깨는 비로소 자유를 얻습니다. 그 자유야말로 세상 그 어떤 보석보다 값진 그대 자신에게 주는 선물입니다. 덜어내는 행위는 삶에 대한 포기가 아니라 가장 능동적인 선택입니다. 내가 나로 살기 위해
불필요한 장식들을 제거하는 거룩한 작업인 것입니다. 손바닥이 비워져야 비로소 소중한 이의 손을 온전히 잡을 수 있으며 맑은 샘물을 떠마실 수 있습니다. 비우지 못한 손에는 오직 낡은 집착의 그림자만 머물 뿐입니다. 어느 여행자가 무거운 금덩이를 짊어지고 강을 건너다 물에 빠졌을 때 끝까지 금덩이를 놓지 않아 목숨을 잃을 뻔했다는 이야기가 전해집니다. 그때 그 여행자를 살린 것은 더 강한 힘이 아니라 금덩이를 강물에 던져버린 단 한 번의 결단이었습니다. 그대 또한 지금 그대를 침몰시키고 있는 그 무거운 금덩이를 쥐고 있지는 않습니까? 지금 그대가 억지로 붙들고 있는 그 마음의 끈을 가만히 내려놓아 보십시오. 그것이 바닥에 떨어져 흩어지는 고요한 소리에 집중해 보십시오. 무언가를 잃었다는 기분보다는 마침내 무거운 짐에서 해방되었다는 안도감이 그대의 가슴을 시원하게 적셔줄 것입니다. 덜어낸다는 것은 삶의 군더더기를 걷어내고 가장 빛나는 핵심만을 남기는 과정입니다. 이 용기 있는 결단이 반복될 때 그대의 삶은 이전과는 전혀 다른 차원의 품격을 갖게 됩니다. 복잡했던 머릿속이 맑아지고 무거웠던 발걸음이 구름 위를 걷듯 가벼워지는 경이로운 변화를 느껴보십시오. 용기를 내어 덜어낸 자리에 어떤 풍경이 펼쳐질지 이제 기대해도 좋습니다. 비움이 주는 그 거대한 여백의 힘을 마주할 준비를 하십시오. 6부 비움이 만드는 여백. 용기를 내어 소중하다고 믿었던 것들을 하나둘 내려놓은 뒤 그대에게 찾아온 것은 무엇입니까? 처음에는 그 텅 빈 자리가 마치 심장에 구멍이 난 듯 허전하고 시리게 느껴졌을지도 모릅니다. 아무것도 채워지지 않은 방 안의 정적이 낯설어 다시 무언가 소음으로 그 자리를 메우고 싶은 충동이 일었을 수도 있습니다. 하지만 그 낯선 고요 속에 잠시만 더 머물러 보십시오. 비움이 만든 그 여백이야말로 세상 그 어떤 화려한 장식보다도 고귀한 삶의 무대임을 곧 깨닫게 될 것입니다. 우리는 평생 여백을 두려워하며 살아왔습니다. 일정표의 빈칸은 무능함으로 여겼고 거실의 빈 벽은 가난함으로 오해하며 어떻게든 무언가를 채워 넣으려 안간힘을 썼습니다. 그러나 보십시오. 그릇의 본질은 진흙으로 빚어진 벽에 있는 것이 아니라 그 안에 비어있는 공간에 있습니다. 그 공간이 비어있기에 우리는 물을 담을 수 있고 음식을 담아 생명을 이어갈 수 있습니다. 방이 비어있지 않다면 우리가 어찌 그곳에서 잠을 자고 숨을 쉴 수 있겠습니까? 인생 또한 이와 같습니다. 마음에 여백이 없는 사람은 타인의 슬픔이 들어올 틈이 없고 새로운 지혜가 싹틀 공간도 없습니다. 그저 과거의 묵은 생각과 미래의 불안으로 꽉 짜인 감옥 속에 스스로를 가두고 있을 뿐입니다. 비워진 자리는 결코 죽어있는 공간이 아닙니다. 그곳은 새로운 인연이 찾아와 머물 수 있는 따뜻한 사랑방이며 지친 영혼이 잠시 날개를 접고 쉴 수 있는 안식처입니다. 그대가 여백을 허용할 때 비로소 그대의 삶에는 향기가 돌기 시작합니다. 꽃이 아름다운 이유는 꽃잎 사이사이에 바람이 통할 수 있는 여백이 있기 때문이며 음악이 감동적인 이유는 음표와 음표 사이에 쉼표라는 침묵의 시간이 있기 때문입니다. 그대의 삶이 지금까지 팍팍하고 숨이 막혔다면 그것은 그대에게 여백이 부족했기 때문이지 결코 무언가가 덜 채워졌기 때문이 아닙니다. 여백이 생기면 비로소 사물의 뒷면을 볼 수 있는 안목이 생깁니다. 나를 괴롭혔던 사람의 내면에 숨겨진 외로움을 보게 되고 나를 힘들게 했던 사건 속에 감춰진 성장의 기회를 발견하게 됩니다. 이것은 머리로 계산해서 얻어지는 지식이 아니라 마음의 공간이 넓어질 때 자연스럽게 찾아오는 직관의 힘입니다. 그대는 이제 그 텅 빈 여백을 사랑하는 법을 배워야 합니다. 아무것도 하지 않아도 괜찮고 아무것도 소유하지 않아도 그대라는 존재 자체로 이미 충만하다는 사실을 그 여백 속에서 확인하십시오. 여백은 비겁한 도피가 아니라 가장 적극적인 수용입니다. 세상의 모든 소란을 잠재우고
오직 본질의 소리에만 귀를 기울이겠다는 위대한 선언입니다. 내면의 여백이 깊어질수록 그대의 인품은 더욱 맑고 향기로워집니다. 누가 비난해도 담아둘 자리가 없으니 흘려보내게 되고, 누가 칭찬해도 머무를 자리가 없으니 교만해지지 않습니다. 바람이 그물에 걸리지 않듯 여백을 가진 영혼은 세상의 그 어떤 풍파에도 걸림이 없습니다. 이제 그대의 마음속에 난 작은 창을 활짝 열어보십시오. 그곳으로 들어오는 맑은 햇살과 시원한 바람이 비워진 자리를 어떻게 채워나가는지 가만히 지켜보십시오. 여백은 그대를 외롭게 만드는 것이 아니라 그대를 가장 자유롭게 만드는 마법의 공간입니다. 비워진 만큼 넓어지고 넓어진 만큼 평온해지는 이 이치를 온몸으로 만끽하십시오. 7부 필요한 것만 남은 가벼움. 비움의 긴 여정을 거쳐 마침내 본질의 언덕에 다다른 그대의 맑은 얼굴을 봅니다. 가져야 할 것들을 내려놓고 지켜야 할 것들로부터 자유로워진 지금 그대의 마음은 마치 구름 한 점 없는 가을 하늘과 같습니다. 인생의 긴 여정 동안 우리는 늘 무언가를 등에 업고 무릎을 떨며 걸어왔습니다. 남보다 더 많이 가진 것이 승리의 징표인 줄 알았고, 더 화려하게 치장하는 것이 잘 사는 길이라 믿었습니다. 그 무거운 짐들을 다 내려놓고 오직 생명을 유지하는데 꼭 필요한 몇 가지만 남은 지금 그대의 발걸음이 얼마나 가벼워졌는지를 말입니다. 가벼워진다는 것은 단순히 무게가 줄어든 것이 아니라 삶을 대하는 태도가 투명해졌음을 뜻합니다. 꼭 필요한 것만 남은 삶은 더 이상 타인과 나를 비교할 필요가 없게 만듭니다. 남이 가진 비단옷이 부럽지 않은 것은 내 몸을 따뜻하게 해줄 무명옷 한 벌의 고마움을 알기 때문이며, 남이 누리는 산해진미가 탐나지 않은 것은 내 허기를 달래줄 정갈한 밥 한 그릇의 평화를 알기 때문입니다. 그대는 이제야 비로소 알게 되었습니다. 우리를 불행하게 했던 것은 결핍이 아니라 오히려 넘쳐나는 과잉이었다는 사실을 말입니다. 꼭 필요한 것만 남기고 나니 오히려 예전보다 더 많은 것이 보이고 더 깊은 소리가 들립니다. 텅 빈 손으로 만지는 바람은 더 시원하고, 가벼운 가슴으로 마시는 공기는 더 달콤합니다. 이것이 바로 비움이 선사하는 역설적인 풍요입니다. 그대는 이제 삶이라는 거대한 무대 위에서 소품에 의지하지 않고 오직 그대라는 존재 자체로 빛나는 법을 배웠습니다. 아무것도 가진 것이 없으나 모든 것을 가진 이보다 더 당당하며, 아무런 수식어가 없으나 그 누구보다 존엄합니다. 이제 그대의 남은 생은 이전과는 전혀 다른 향기를 풍기게 될 것입니다. 더 이상 무언가를 채우려 분주하게 뛰어다니지 마십시오. 오직 지금 이 순간 나에게 꼭 필요한 것이 무엇인지 살피고 그 외의 것들에는 가벼운 미소를 지으며 지나가게 두십시오. 필요한 것만 남은 삶은 그대를 가장 진실한 길로 인도합니다. 그 길 위에서 그대는 비로소 나 자신과 화해하고 세상과 다투지 않는 법을 체득하게 됩니다. 바람은 그물을 통과하고 달빛은 물을 가르지 않습니다. 그대 또한 그렇게 걸림없고 맑은 존재로 살아가십시오. 비움으로 얻은 이 가벼움이 그대의 영혼을 가장 높은 깨달음의 경지로 데려다 줄 것입니다. 이제 긴 호흡과 함께 그대의 내면을 고요히 가라앉히십시오. 비워진 자리에 솟아나는 자비의 샘물을 이웃에게 나누어 주십시오. 그대가 가진 것이 적을수록 그대가 줄 수 있는 사랑의 크기는 더 커집니다. 그것이 바로 비움의 완성입니다. 지난 세월 무거운 짐을 지고 오느라 고생한 그대의 어깨를 부드럽게 어루만져 봅니다. 이제 그 무거운 보찜을 다시는 짊어지지 마십시오. 오직 필요한 것만으로 충분한 이 소박한 대자유 속에서 진정한 안식을 누리십시오. 그대의 삶이 맑은 시냇물처럼 흐르고 밝은 등불처럼 세상을 비추기를 간절히 염원합니다. 그대가 머무는 모든 곳에 평화가 깃들고 그대의 손길이 닿는 모든 인연이 지혜의 싹을 틔우기를 축원합니다. 비움으로 얻은 이 평온이 그대의 영원한 반려가 되기를 바랍니다.
참으로 고생 많으셨습니다. 이제 가벼운 마음으로 저 넓은 자유의 들판을 향해 걸어가십시오.